여기서 지금 내가 들킬 수가 없거든. 아, 내가 올릴게. 그러니까 요 모니터가 잘 들리도록 네, 기타. 오케이, 오케이. 예, 예. 기타 소리 잘 들리게 하라 그랬어요. 예. 앞에서 잘 들리시는 거죠? 예. 지금 여기서는 또 빵빵하게 앞에서 나거든. 기타에서 기타 소리 올려드릴게요. 예, 기타 소리. 자, 기타 소리만 한번 해봐. 다시. 자, 이제 시작합니다. 코너에서 뛰는 거죠? 그렇지. 코너에서 건너뛰어야 돼. 전부터 자, 합니까? 9번, 잠깐 9번, 10번에서 코너 건너뜁니다. 어디로? 28번으로, 예. 29번으로. 그 말이부터. 27, 처음부터 해야 돼. 이제 녹음이 시작합니다. 기타 테스트 한번 할게요. 자체 보름은 없어. 더 키울까 자체 모르는 아니 중간에 따따따따 그치 같도록. 그렇지. 그 소리가 톡톡톡 튀나오고. 자, 준비됐으면 얘기해 주세요. 됐습니까? 네, 됐답니다. 준비. 1, 2, 셋. 네. 예. 지금 안에서는 좋고요. 예.
밖에 기타 소리 좀 올려드렸어요. 왜 올렸죠? 여기도 올리고 개인도 올리고 다 단장님이요 좀 생각보다 더 과하게. 네, 내가 과할 정도로 지금 올렸으니까. 근데 안정이 싹 거예요. 아마 저래 오로지 기타 한 번만 줘봐요. 자 문경아 세제 문경아 문경아 세제야. 세제. 예. 문경아 세제. 자 이거 처음에 했던 분 지상국 자꾸 같이 오셨어요. 예. 분위기 괜찮죠? 예, 아주 좋습니다. 예. 좋을 거예요. 저 다른 데이 아주 1번. 예. 자 문경아 세제야 65. 얘는 멜로디 나올 때 코드 누르는 거. 멜로디 나올 때 코드 누를 때 약하게. 자. 홍색 이랑 정신이 없어가지고. 자, 세제. 3, 4.
아니 세 번. 아 저기 마지막에 C로 끝나는 거지. 나만. 왜 이러고 있어? 자, 그다음 뭡니까? 자, 그다음 저기 드럼 퍼스널의 보컬이 몇 번인가요 채널이? 지금 하는 게 순서예요? 아니면 아니, 또 안 바뀌어요? 돼. 그렇게 얘기하면 안 순서야. 돼요. 13번. 지금 하는 게 다시 순서라고? 아니 바뀌어질 수 바뀌어. 있잖아. 완전 13번인 것 같아요. 13번? 누가 얘기했어요? 퍼스널에 13번이요? 보컬? 13, 14. 예, 예. 13번 누르면 두 채널이 떠. 예, 예. 네, 그걸로 조정해. 예, 예. 오케이? 됐죠? 오신 분이 훨씬 많이 안 오셨네. 다음 뭐야? 순주에 빠진 달. 순주에 빠진 날. 순주. 네네. 광배동. 예, 예. 수고하세요. 충주에 빠진 달이요? 광배동 그 카페. 순주 나중에 충주에 빠진 달. 아니 광배동 그 카페. 그 다음 걸 빨리 얘기해 주세요. 그래서 네 번째. 일단 편집하려면 지금 녹음하는 순서를 적어놔야 일단 편집할 때 편할 수 있어. 아마 그 적어놔야 돼. 베이스가 적어야 돼. 강배동 그 카페? 녹음한 순서. 네. 들 적어놔야 돼. 강내해도 순서 나중에 집에 가서 다시 정리해. 순서는 집에 가서 다시 정리해. 자, 네 번째. 짜짜짜짜짜 크레센토. 짜짜짜짜 크레센토. 다섯 마디 들배 받아가지고 나오세요. 자, 1, 2, 3, 4. 강배동. 강배동 그 카페. 강배동. 자, 악보 확인하고. 악보. 됐어. 자, 돌아오는 거 확인하세요. 돌아오는 거면 예은아. 갈센이 와서 쭉 그냥 끝까지 갑니다. 자, 햄퍼. 준비. 준비. 바로 들어가. 1, 2, 3, 4.
지켜야 돼. 노래가 시작했는데 짜가 세지면 안 돼. 노래가 출발했는데. 오케이. 중주호에 빠진 달이요. 자, 충주호에 빠진 달. 다음 것도 얘기해 주세요. 다음 거 25이요. 어, 다음 거 네. 회장님, 김호식 선생이라고 선곡한. 충주에 빠진 달. 충주 다음이요. 다음. 중주호에 빠진 달 다음. 김호식 선생이라고 충주 25. 하고 편곡하시는 분입니다. 충주에 빠진 달 25. 충주호에 빠진 달 전하겠습니다. 12 디스코. 충주호에 빠진 달. 짜짜짜짜 소리 다 나가죠. 준비 보라스. 준비. 이렇게 좀 테너도 같이 나가지 처음에. 준비. 1, 2, 3, 4. Thank you.
다다다다. 이거 재밌게 하고 처음 갖고 다다다다다. 다다다다. 이거 터지니까 소리가 안 들리죠. 25. 자, 그다음 25이요. 죄송한데요. 지금보다요. 또 132. 우리 이걸 보고 하는 거예요. 132라고 8. 138로. 아, 매년 말씀하시는 게 그거였어요. 138이래요. 아까 중간에 그럼 층계까지. 138 한번 해봐. 앞 전주만 한번 합시다. 근데 펜 있어? 펜? 저는 저도 6팩밖에 없어요. 138. 적어놔야지. 아니, 펜. 138. 저 나쁜 팩밖에 없어요. 조금 더 빨라야 된다. 자, 따따따따따따따따 누구지? 따따따따 누구야? 앞에 봐, 강을 줘. 따따따따따따따따로. 오케이. 첫 박에 약간씩 강을 줘. 훨씬 더 생동감 있으니까. 다음 곡이 뭐가 이리? 지금 오래됐는데. 자, 148. 한번 봐. 준비. 첫 박 깡깡 눌려. 1, 2, 3, 4. 마세요. 25 다음에 어제인 부산이요. 25 다음에 어제인 부산. 잠깐만요. 오케이 알았어.
보고 가서 이거는 최소한만 와서 괜찮죠? 여기 지금 6명 꽉 차고 여기 하나 슬로우 박수 치실 일도 아니고 이해를 편집자가 아주 잘 해주셔서 예. 여러분 우리 한때 늘 기노식 쓰세요. 우리 팀들 처음 봤죠? 예. 예, 아주 지금 대한민국에 평공하는 사람이 이경원 씨, 뭐 부자하고 뭐 여러 명 있는데 나는 제 양반이 1등이라고 보는 사람. 그래서 비싼데 우리 대장님 아주 싸게 해서 맞죠? 예, 지금 작년에 거도 다 우리 약간 하는 거 다 우리 기술입니다. 예. 자, 준비 75 1, 2, 3, 4그 페르마타를 해야 없어. 없이 그냥 넘어가. 이대표로 가시는 거죠? 노래는 노래대로 가고 네. 우리는 우리대로 네, 가고 알겠습니다. 엔딩만 다 맞아 떨어지면 되니까. 사비 때 드럼 키 이렇게 가죠? 아, 그 짜짜가 두 형님. 가지는 사비
사비타에 그렇게 가는 거죠, 킥이. 그다음 못 믿고 아빠 그렇게 돼 있어. 나는 그렇게 안 돼 있거든. 오케이, 부산입니다. 혹시 이거를 다똑 그겁니까? 개인 유튜브에 본인들 연습하는 거 올리려거든 꼭 이렇게 약간을 써서 올려주시면 아직까지 저작권이 없으니까 꼭 내 이름을 이어가지고 올려주시면 감사하겠습니다. 128 예선할 때 보니까 전부 노래를 국보를 시나 말나로 다 하고 실제 노래를 보니까 마시면서 하시는 분들 그것도 많이 할 것이죠. 내년부터는 자기 노래하는 키로 해서 좀 쉽게 그냥 키로 적어놓고 노래를 다 위로 해주니까 도움이 된다는 거죠. 그러니까 처음에 두 박자는 누가 나가지? 앞에 두 박 나가? 자, 두 박 나가고 대금 따라라 나가지. 자, 준비. 원, 준비. 원, 투 나오면 바로 대금 나와야 돼. 자, 원, 투. 자, 잔을 누르러 가야 돼. 짠, 짜라란, 짜라라란, 짜라라라. 잔이 없으니까. 잔이 안 나오니까. 선생님 앞에 두 마디 있는 거 맞지? 그렇지. 두 마디가 맞아야 돼. 다시 한번 해봅시다. 그 들은 소리 때도 짜자자, 짜자, 누가 나오나? 그거만 딱 튀어나와야 돼. 그것만 딱 튀어나오면은 뒤에 트럼펫이 멜로디 같이 나오나? 나오나? 자, 일단 해봅시다. 자, 원, 투 하면 바로 대금 나옵니다. 원, 투. 원투 이거 어디에 원, 투, 쓰리, 포 하면 악보대로 시작하면 돼. 아니, 원, 투, 원, 투, 쓰리, 포가 아니고. 아, 이거는 바로 나오네. 예. 아, 이건 바로 나오네. 베이스만 바로 나와. 아니 저도 똑같아요. 똑같이 나오고. 그러면 원, 투 해가지고 안 돼. 원, 투, 쓰리, 포 해서 나오고 두 박 뒤에 네가 연이가 물리 나와. 자, 원, 투, 쓰리, 포, 원, 투. 다시. 그러니까 총 마디가 오이는데 이게 총 마디가 세 마디 하는 거죠. 세 마디 그러면. 아니지 두 마디뿐이야. 원래 처음에 했던 게 맞아. 그렇지. 베이스 나오면 그렇지. 여기 잔 이걸 안 눌리는 거래. 단. 그게 아니라 원곡은 앞에 멜로디 나오면서 물고 들어가서 이게 좀 찾기가 힘들어요. 네, 그러니까. 그냥 정해놓고 가시는 게 나아요. 네, 맞아요. 앞에 두 마디만 맞으면 돼. 준비. 자, 아 모르겠다 이게. 세노전 두 마디. 예, 선생님 두 마디. 세노전 두 마디만. 자, 원, 투, 쓰리, 포 하고 원, 투 다음에 나옵니다. 원, 투, 쓰리, 포. 몸만 그게 헷갈린다니까요 지금. 근데 원곡은 지금 멜로디 나가는 거를 물고서 이따다다다가 사운드 셋을 들어가면 안 돼. 악보대로 일단 해봐. 자, 준비. 자, 준비. 악보대로. 자, 악보대로. 앞으로 또 한마디 바꿔 봐. 따다다다다 이건데. 그렇지. 그게 맞아. 자, 악보대로. 내가 원, 투, 쓰리, 포 다음에 원, 투 다음에 예언이 나온다. 원, 그러면 투, 우리 세 마디 해야 되는 자, 거지. 준비. 아니 원, 투, 아니 쓰리, 두 포 마, 하면 아니 그럼 두 마디라니까. 자, 원, 투, 쓰리, 포 베이스하고 들어오면 같이 나오고. 그래 두 마디만 하면 준비. 되거든. 원, 투, 쓰리, 포.
원, 투, 쓰리, 포. 다시. 소리 찾아. 제 소리 알려도 돼. 찾았어. 원, 투, 쓰리, 포. 대충하고 그냥 그럼 악보대로 우리 두 개다 그죠? 아무런 의미가 없어. 뭐 악보대로 우리 두 개야 그냥. 원, 투, 쓰리, 포 하면은 악보대로 딱 들어가면 우리는 그냥 그래. 따다하고 아무런 의미가 없어. 인생 맞지? 예. 건반이 그게 듣고 들어오는 거. 짜자 하나 삭자로 그냥. 자 넘어갑니다. 네, 하겠습니다. 다음 곡이 뭐지요? 다 알아봤고 봄나루 연가. 봄나루 연가. 봄나루요. 예, 봄나루 연가. 안온풀 있으면 안온풀 지금 약간만 다시 해가지고 녹음해서 보내드릴게요. 봄나루 연가가 7번. 이렇게 해서 5번째. 7번. 우리 아버지와 예, 아 그래요. 축하드립니다. 이걸 귀에 찍기 쉽지 않네. 찾았어요. 자, 그거 아주 최고다. 짜자자라라짜. 자, 이게 속곡일에서 악단들도 생소하고 가장 가수 외에는 다 생소해. 그러니까 인간 정하는 게 없어요. 음원이 없어. 자, 준비. 134. 자, 돌아오는 거 빨리 한번 찾아보세요. 첫 번째 달세뇨에서 돌아왔어. 뭐 일단 해봅시다. 준비. 헤러. 준비. 134. 준비. 원, 투, 쓰리, 포. I'm so
다 안 오셔가지고 예, 이제 괜찮습니다. 회장님하고 예. 일단 가수를 예, 알겠습니다. 아버지 왔다. 그다음에 그 가수 노래. 저희는 노래가 아니고 예, 5분 쉬겠습니다. 5분. 아버지와 예. 딸이 아유, 5분 쉬겠습니다. 8번. 예, 아니, 이것만 다시 연주를 해.